เจ๊ะ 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 ขอเสียงคนไม่กลัวร้อนหน่อยจ้า แม่ก็ยืนแม่ยืนเปรียบเลยฮะ ขยับจังหวะขึ้นครับ ผมอาจารย์พงษ์วิน เสมอๆ นะครับ ลูกเขยขอเลี้ยง